낚시할 자리도 없고, 낚시할 여러분 자리도 없고요. 이 배가 뭐가 이렇게 많아? 엄마 무슨 그래? 자리가 없어요. 자리가. 어떡하지? 와, 저 끝에 자리 없다. 자리가 없다. 망했다. 가시는 분 없나? 망했다. 여기서 어떻게 또 사람이 한 수천 명 있는 것 같아. 수천 명. 아, 나 한 자리만 있으면 된다. 한 자리. 낚싯대 한 개만 펼쳐도 되는데. 안 되겠다. 오늘 낚시 안 되겠다. 아, 저울시다. 이게 안 된다. 지렁이 다 섰는데. 자리 간신히 잡았는데. 연휴라서 뭘 지금 아직 서비스 센터가 안 하니까 이거 어떡하죠? 여기까지 어떻게 왔는데 내가 여기를 어떻게 왔는데. 연휴 자체가 전부 다 강풍주의보예요. 근데 여러분들 가라고 엄청 그랬잖아. 나보고 낚시 가라고. 낚시 왔잖아. 아, 핸드폰도 안 떠. 저 강풍이야. 이럴 땐 여러분 어떻게 해야 돼? 살려줘. 울고 싶다. 핸드폰이 안 터질 일이 줄이야. 오미. 조금 텐트 날아갈 일인데. 포기지. 핸드폰이 자체가 안 터지는데. 팬님, 나뜨님 어서오세요. 자리도 시원찮고, 그러니까 아까 내가 간 자리가 옆에 분이 던지면 내 쪽으로 자꾸 오더라고요. 바람 때문에 100% 또 엉키고 핸드폰도 안 터지고. 민블링님 어서오세요. 어떡하지 여기에서. 너 어떻게 나가냐? 아, 다 봤어. 진짜 내가 살다가 낚시 자리 없는 데는 처음 봤네. 연엄님 감사합니다. 어서오세요. 핸드폰이 제가 이게 지금 겔7이에요. 이걸로 이게 핸드폰 문제인 줄 알고 제가 본폰으로 핸드폰을 아까 켰었거든요. 이걸로 지포로. 이거를 틀어도 버퍼가 생기는 거 보니까 예전엔 저기에서 방송 몇 번 했었었는데 사람이 너무 많고 그 다음에 날씨도 그렇고 핸드폰이 안 터지네요. 저기. 자리를 한 개 받았어요. 한 이 정도 거리? 근데 옆에 분이 던지면 내 쪽으로 이쪽으로 떨어지고 또 이쪽 분은 자꾸 엉키니까 직벽을 내려놨더라고요. 그래서 내가 아까 전에 핸드폰만 터지면 직벽으로 내리려 했는데 핸드폰 자체가 안 터져요 지금. 가도. 바지님 어서오세요. 버스 기다립니다. 야 버스 왔다. 야 버스 왔다. 버스 타고 나가자. 버스 타고 나가자. 한 코스라도 버스 타자. 그래, BJ 나 얘들아. 보고 있었어요. 보고 있었어. 팬클럽 가입이나 해 얘들아. 야, 한 코스라도 버스 탈게요. 난 못 걸어가. 형님 여기 모지포가 어디예요? 이미 처리된 카드 버스 타도 돼요? 감사합니다. 감사합니다.
감사합니다. 민물이나 갈 걸 그랬나? 오늘 민물에는 사람 없을 텐데. 진짜 지금 장비 다시 챙겨서 민물 가라는 사람 꿀밤 줄 거야. 꿀밤 주고 해봤어. 버퍼가 심한가? 아, 이제 송도 해수욕장이다. 영도 남포동이요. 거기 만약에 없으면 오늘 낚시 못할 것 같아요. 지하 주차장. 바람 소리 아예 안 들리는 것 같아. 예전에 여기 밑에서 보니까 물고기 보이던데. 전혀 안 보이고요. 아, 드디어 도착했다. 눈물 나. 이 정도 바람은 애교지. 약간 거기 바람 생각했었습니다. 좀 안쪽으로. 하나님 몰랐어요. 와, 거기 나 진짜 울 뻔했어, 울 뻔. 자, 드디어 방송 킨지 3시간 만에 포인트 도착. 또 이마 출연하시네. 저분들 나 다 보시는데. 오! 던질라니까 바람 봤어. 이티 같아, 이티. 이미가 너무 넓어서. 바람 불어도 낚시 갑니다. 바람 별로예요? 그래가지고 낚시를 대체할 만한 컨텐츠를 생각해봤는데 게임.
해대기! 꿀벅지다, 꿀벅지! 빨리 꿀벅지다, 꿀벅지 해주세요, 꿀벅지! 뭔가 있나? 미역치 아니야? 내 그럴 줄 알았다, 이거 먹자시. 여러분, 확실히 사람 없는 곳에는 이제 물고기가 없다는 거예요. 그 흔한 메가리도 안 잡혀, 여기. 말도 안 돼. 이거는 포인트가 아니야, 포인트가. 기절시켜버리게요, 기절. 싫어. 에이, 강원도에는 좋은 데이 안 팔 거를. 술집에선 좋은 데이가 짱짱맨이지, 짱짱맨. 그리워, 예. 머리, 떡진 것 봐. 어메.